到非洲金磚這下个情形了後，在南非東片个細國，同時乜係𠊎等邦交國个史瓦帝尼，在過半世紀毋識變向中國。毋過境內人民好額窮苦，城鄉爭差攏當大，甚至因此採取工資制度，在醫療項資源乜毋平均，無藥無醫生，醫療設備乜跈毋著。對這部分，我國長期派駐醫療團到史瓦帝尼，除了常駐到首都个醫院，這下實在講，逐月兩擺去到背角所在，為當地民眾來義診。 黃綠、銀綠、草綠、青綠，各式各樣个綠色，層層疊疊，在史瓦帝尼个山項同草坪項，就像一張一張上帝个畫布，同想像當中燥兮兮个非洲印象當無共樣。頭擺安到史瓦濟蘭个史瓦帝尼，國王恩史瓦帝三世，會在2018年好恬恬仔來改名仔，就因為史瓦濟蘭个英文Swaziland同歐洲國家瑞士个英文Switzerland輒輒分人搞毋清楚。還過這史瓦帝尼个意思，在史瓦帝話就代表史瓦濟人个土地。北部、西部、南部都分南非共和國包圍等，東部係同莫三比克接等。史瓦帝尼毋單淨係一個內陸國家，乜非洲其中一個君主國家。 Minister of Foreign Affairs。 史瓦帝尼在1968年獨立過後，一路都當支持臺灣，現時係我國在非洲唯一个邦交國。國王恩史瓦帝三世乜當好臺灣。1986年登基過後，總共訪問臺灣18擺，還過幾擺在國際會議項為我國發聲。毋過史瓦帝尼境內有當顯明个城鄉同貧富所爭，連帶就影響到國內各項發展，尤其醫療資源當毋罅，民眾係發病仔愛去分先生看，一滴仔都毋利便。歸忒正經排列仔當有秩序在該等等，佢兜等个就係醫生同佢兜醫病愛解決病痛。走轉醫院駛車至少1點鐘，在史瓦帝尼當多人無一定自家有車仔，麼个有病愛行到醫院，有人甚至愛行超過10點鐘。故所係堵著臺灣醫療團去到莊下義診，民眾都把握機會。 我們義診呢，是照顧偏鄉的那些群眾。那因為那個偏鄉有一些議員呢，跟我們台灣比較友好，那我們也要照顧他們的民眾，所以我們盡量義診的時候都到偏鄉過來。 史瓦帝尼公共衛生知識相對來講無恁普遍。照聯合國愛滋病聯合規劃署發布2021年最新統計，史瓦帝尼15到49歲，得著愛滋病个比例會有三成。還有其他大大細細个傳染病、慢性病，分臺灣个醫生正來到史瓦帝尼該下都嚇著咧。 這邊就好像我們三四十年前的台灣一樣，那最主要就是那個傳染病，像性傳染病，然後那個寄生蟲。 慢性病的狀況，其實在比例上其實還算不低。像這邊的社區裡面，其實有慢性病的病患，大概幾個問題：高血壓、糖尿病，還有這個肥胖。 其實在這位咧，佢兜傳染个疾病實在當多，毋單淨一般个發燒啊、寒著啊，還有當多當多，就像傳染病這兜皮膚个病，佢兜乜會來到這位來看先生哦。毋過咧，愛有這個義診个機會，實在無恁多，無恁該哦。故所本旦一隻月正一擺个義診，這臺灣駐史瓦帝尼个醫療團乜改做咧，一隻月來到咧兩擺。 病人會來找你，都是他忍不住的時候，所以不管是腫瘤，都會讓你大到讓你嚇一跳。然後不管是一些很常見的毛病，譬如說像一個陰囊水腫，他兩腳都已經夾不起來了，才會來找你。 另外个醫療問題就係史瓦帝尼無本土个醫學教育，在地大體都係外國个醫生，無就係史瓦帝尼學生仔去到國外去學，毋過人才輒輒留毋核。其實這邊的醫師的所得在整個非洲國家並不算低，它其實是醫師所得是僅次於南非，所以並不算低。但當然如果有能力去南非當醫生的話，那當然這邊的這個可能還是會選擇去南非當醫生。 當無簡單，有位專業醫生，實當毋係外勞个情形。尤其醫療人才養成，毋係短時間之內就做得个。臺灣个醫學院接收史瓦帝尼學生仔去學醫，為史國醫界做一門強心針。 我們臺灣其實在幾年前也開始，也有培訓了一批史國的當地的醫生隊，然後回來服務。那所以我們在這邊也有個就是教學團的服務，就是負責去培訓這些當地的醫師，然後讓他們能夠順利的銜接臨床的服務的工作。 So it's always a pleasure to see the government of Taiwan assisting our people, especially with their health needs. 面對醫生毋罅个情形，史瓦帝尼除忒派學生仔來到臺灣受醫學訓練，乜會照在地个醫療需求情形，臺灣會派各專科醫生來𢯭手。 因應史國的要求，他們缺乏哪一部分的專科，那我們就得派出來人來給他。所以通常我們派出來在這個地方的話，這個科別全國大概只有一兩個。 外國醫療團个強力支援，𢯭手史瓦帝尼分後生个醫生進一步來觀摩、了解醫療盡本等个想法同精神，還過這行為，除忒係一種外交方法，還係一種人道救援。佢兜乜時常透過義診，深入關懷史瓦帝尼各隻角頭，甚至送米、青菜這兜各種物資，對營養做起事，愛來維持康健。